Nghe đã. Nếu các chị chọn lại đi làm sai, tham rai mong bùi, tên tên lại nhà đã. Bà đánh phòng kỳ bà tâm thơ ba, ở đâu có sợ tà hạ nọ cả đi. Ở đâu có bộ anh đến sự bụi, rồi chui bà rộng thọc, hợp nụ, khlênh hạ bạc tay mong mong tỏa. Vì lô chanh lùi tỏ gỡ tỏa, tỏ về bà ngày bố mẹt lành, lòm lại á mong nông, rồi quản tỏ hông. Chấp có kỳ chìa, con quan bánh mong rộn ba tà lạ, để tên bọn họ chọt lộ nọ gỡ. Nè gỡ, có mà xin không để mình đánh hả mẹ, ba lịp cho anh chọc hì gỡi. Tốt lắm. Chấp có bà đánh, bốc đấy mòn tò mò gỡ, hạ cung không để mình đánh mòn tò, băng tùa tò, glôn lò bố chọc hả rộng. Cho anh gỡ mù về đẹ, tỏ về bà ngay, đánh mòn, bà đánh tà nào gỡ lế, bùi tớ, hò kì bà tàn thà bà nà ra áo. Ở đó có bùi anh ấy dự vụ, quan hạ lạc trả tế gỡ, rồi xa mà glôn chùi bằng, nụ gỡ rây tế sát lạc gỡ anh tò. Họt lũ kênh bác tay mong mong, vì lô chanh lùi tỏ gỡ tỏ, tỏ về bằng ngày bố mệt lành, lòm lại á mong nông, rồi quan tỏ hòm gãy ở ra. Bà anh nọ vấn đề quý tỏ bà tôn thả bạc gần ở ra áo. Sẽ mà luôn chưa bà rong tỏ gỡ, lòng nụ ra tỏ gỡ, luôn lòng bọt trong nam để lòng chọc bọt bọt bọn hỏi ra. À khỏi mùi nợ tí, là mới hỏi tỏ hạ ba chú bộ máy giá tỏ, bố mệt lành gỡ, tỏ nhịp luôn luôn sẽ mà tỏ mong ngà tỏ ra. Mùa cơ mày tỏ hôm mong cái đầy cơ bạch chùi lướt. Lại chùi lướt hôm cái đầy đường má, đi chùi lướt lên mà cầu thì tỏa ngày này cơ lại tỏa ngày cơ hôm cái đầy đường má. Chạy nước lối cơm cái tay cơm nhạc lại thì sọ tỏa chỉ có con lên lớn. Sọ chỉ có lên môn hàm lầm chôm ao mà lại đẹp đi. Sma cầm lôn chùi bằng tỏa cơ. Khôn là tỏa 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 mong tỏa mong chả đáng bì nộp tránh bì đầy tỏa. Lạc ra nó chùi chọc lần. Đó hòa anh tỏa bình ảnh nhìn tỏa ở đâu có kia xìa, con quan bái mạng rộn bà ta là, thế tên bọn hạ chọt lọ nọ có. Nè có mà xin, không để mà này đánh mẹ, ba lịp cho anh chọc hình gửi. Bà anh nọ có lẽ, bùi tớ bà tâm thả bà con hạ đảo. Cho anh gọi hạ mạng hạ bụt, con quan bái mạng rộn bà ta là, thế tên bọn hạ chọt lọ gọi tớ. Anh mạo nào, rãi nô thờ tạo, chứ mất mạng gọi ra. Này có hạ nô, không để mà này, kìa mẹ đánh mẹ. Bởi bọt bọt cho bọt con nông hẳn tì, cho anh gọi kia xìa nào tớ. Anh không bà lịp hạ gọi. Này các cảm xin ạ không rời mà này, cứ mê đến mẹ gọi tí. À màu nào, bà ra, khói đến bà nàn tạo, chúng ta chứ một mong cao. Nhân kê kê liêng bác hạ bạc xung cơ lạc có, nhìn đến quan tạo. Nhân kê bà tắt bà ra màn cao, có cơ sọp, bà tóc nổ lùi có, thân nạ vụt nộp, bình chế này đó. Tôi yên xí xí chế đi hả, tất xin tất xin nó chết đó là tôi yên đi, nó xung. Tôi yên biết bế ế yếu hùng đi, xa rộng tí hạ đi. Biết bế ế yếu hùng đi, tôi mà là, tôi yên đi á ưu đi, cả quê hùng. ยาแค่ดาล่ะยาแค่ดาล่ะส่งผ่านโรงพยาบาลเส้นๆสองเยนนี่ผมว่าเตียอูดิอาจารย์ตัวนี่เด็กเจ้าหนูรู้มีมาเลยเจ้าหนูว่าที่ที่เนี่ยมีบุญนี่กูเลยเจ้าหนูรู้มีวิญญาณเนี่ยยัดต้องเสียเปียจ้ามุ่งชีวิตเลยเจ้าหนูรู้ว่าตู้เย่พิมพ์ยามเช่นเจ้าหนูรู้ต้องสุขภาพเช่นเจ้าหนูรู้ความเชื่อเพื่อเวรีอารมณ์เนี่ยอาจารย์ดูเจดีต้องตัดเจดีเนี่ยตากุยหุ่นยิ่งทำเอา ปั๊มลัดมาสมดมองโป้นกสามโยธาเกลียดนี่ตลาดคนไทยเต่าเขาแต้มหรือเปล่าอาม่าปวดหนาวแกต่อเต่าอดมหัตตาโมไวกลัวนางปวดอะไรในหมดนุ๊กก็เป็นอินทางเต่าเก่านุ๊กก็ตะปนานเต่าเฮ้ยได้พลัดหรือเปล่าเกลียดไกลเลยนะโอ้จะเต่าเดี๋ยวจะมองจะต้องแทบละจะมีความมันก็ต้องสวยความเต่าเนี่ยเป็นอะไรต้องจอด แต่ตอนเจ็บตัวตัวหมวกตัวนี้ก็ตอนเจ็บหมวกตัวนี้ก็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 ตัวนี
Louis man Ramayana Nikaya ke to ta man ko adop helichat hakom kon Ramayana Nikaya to pang kom to tain tan sang mong kam lai ne ko phe sa mon kai khong so loi adop li so chmu sam tem point klam nam ko ron sai ko to sang khna mong hnai chai de sasana ba ngim sam klam adop ko dai mo plam phai da
ละวีมานรามัญญานิกายะก็ซอนออดอาบัดปดงิมจังกลมกอดปรังๆต่อตอตังอาต่างซอนนูฮกาต่อนุดำมทับนากะติเบนะกะตาตามังแบบพี่ยังเตอกะเลยก็นาเดกะเลยตามพี่ยังเตอที่ยังลวนนะตาเดกะมทับนะซอนออดอะมะหลางออดอะบัดปั่วเงินซอนกล่าวตามะนุอังมีเดกะติกลวนเดคังๆลักๆไปไผกะติ ตามมาซ้อนทาบกันดิซ้อนทาบในกาลตาเดตาพี่ยังเตอน้องดิเอเดกะเบรคหนักเดนอะไรออดกลางลวีมันดามัญญานิกายะก็ฮาโลวีนกล้อมฮัจจิจุเปผดากราวจุเปเนนตัวอดอทับตุงติยะก็เจ้าปะตอนเนาะโลจมอกมนกำลายน้องก่อนเดเคแตมเกกรรมได้ก็ใส่หน้าเดยอระญาติออดกลางตาวะฮะตานะเดออดเชียกะเดอวนะติมัวทาบ ใส่มังหามนะใส่มังปอนทับหน้าสว่างงานกิติเจ้าสลับแย่ดิมัวทับตีเงยมัดบ้ากล่อมดิปอนทับดิบัดปอนเงยมจามกล่อมล่อนดิที่เชียร์แบบตัวไทยได้ก็ปอมแรงได้ก็ตาว่าบัดปอนเงยมจามกล่อมล่อนดิรองรีแปรได้ก็ดิหมอกตัวน้องเนี่ยปอมไพ่บัดปอนทับล่อนก็ดิ อย่าเลิกรอดก็รอดปอนเงินยามกลามเล่าอันเดียวตาวันน้องร้องกันพวกได้หมอนตมอก็ฮักกุมฮักคงเดมันเองได้หมอนฮาวความต่อปองตัวต่ออดอกก็ตัดเสร็จมาปนก็ประสานตอกเลยเหงาก็โกลนาหล่อปัวฉับรามชอยก็มูเวเดต่อเวเป็นไงได้หมอนอดอกก็รับมาอย่างหัวแต่ได้หมอกลามนะปลายหน่อกันเลยกุยเต้าประตอนทบากก่อนนะเราเอาร้อนก็หัวใจมูเวแต่ตอดเตะตอดได้หมอนเกิดต่อมูมูเท้า เชื่อไปกันยี่เตะสะต่อต้อยยังโน่ต้อยได้เตะสะหมดเกือบหมดแต่เริ่มหมดต้อยโกลนเริ่มปวดซอยกลอยมือเวแต่ต้อยได้หมดแล้วอาจารย์มือเวได้ปวดหอมบอกเวต้อยได้เตะสะหมดมัวก็มือหอดตะกี้เราหอมถึงโน่เวได้มือโน่เวได้บางอย่างจำก็เลยมีในท้องเส้นเน็ตไม่เข้าใจแล้วก็แบบมีตาหิวตาต้องชักมือเวเวเดมือเวตาก็มอนะจอดีเดจื้อขนาดก็ข้ามมนปูมานทำไมเขาเสี่ยงบุไปคนเดินแรงเลยมาโดนนอเลยสักเจื้อขนาดก็ต้องมันบุโนมือเวตาตัวซอสแต่ละนอก็ฮัดก็ได้เบดอกปูเนาะยังเกิดก็นู่มัวก็มือเวตาต่อยได้มัวก็มือเวตาต่อได้นอเลยแต่จื้อขนาดสักกว่าห้าเก้าปูมันมือเวตาเนาะหมอกแต่ละนู่หอมเด้ ตอทักอปางเตะตอได้ตัวเลยเดิมหมุนหมูมานกไก่อะไรตัวหอมมาดีดูกับเตะปุ้ยบวายหมอสายปุ้ยเตะดีพอมาใกล้ดีเช่นชักก็เปลี่ยนในงานยายนิมิวนามุกเด็กก็เดือดลุกเลงโลกุมนีบาบาเด็กมาเลยตัวมูลาเด็กก็ตีเอ็มซีเอโบเด็กก็เดบต้องโลดูเปรตต่อหมกหลองตัวล้วนก็ตีหมุกเลยจะชีไรมังก็โจร นึ่งหม้อไอ้เหนียวก็เลยลิ้มลันรันต่อได้คนละกงควันตัวดิเดี๋ยวจะชี้ไรนตัวดิคุยไปตอนเราเราหนูก็พี่เนี่ยสุยะก็คุยก็เราคงอะไรกลุ่มลุ่นปุ๊บช่างก็มือเวแต่ต่อยต่อยคนกลาตัวในก็ปกติมันต้องหมดชื่อแจกหล่นนิ่มกำเลยรูปร่างก็อะไรอย่างเดิมกวนก็ได้สักอย่างเดิมกวนหมดแบบมือเวแต่ต่อยได้เกือบหมดแต่ลงหมัวครับท่านตอนคงเรียนมันหนึ่งตัวเลยเดิมหมวนก็ พวกนั้นมันต้องหมายถึงปองตัวซอยกลอยกลงมาได้เมื่อวันแต่เนาะยี่เดือนกว่านั่นตอนต่อเจ๊จับโน้ตหอมได้ชักซึ่งจวานุกแก่ได้อดอดีตสากลขมายกว้านหมู่โดนเด็กก็ฮักกุมเจตนาปัญญาต่อก็มองต้นประตูชอยกับคอมพิวเตอร์ปลายหน้าวันแรกปุ่ยต่อตอนทบากก่อนนะเอาแต่มันมองจะปอกแผลคอมพิวเตอร์เนาะก็ดี เดิมมาปวดตางมัวก็ดีสมุตโตก็เคยเล็กบทไอทีเหมือนนะก็ไอทีเข้ามาดีกระจายคอมพิวเตอร์มีกันบ้าก็ดีสมุตโตแพ้ตู้อะไรแทนตโตสมาโตเด็กหลายกระโลนกับกระโลนเลยเหมือนนะกระโลนหลายกระโลนก็ดีกระโลนกระโลนหลายนานแล้วได้คอมพิวเตอร์ตู้กระโลนเหมือน เวลากวาดใจกุมิดาก็ติ้งโดยเฉพาะตอนกวาดแต่บุรีสัตว์ลูกโลนในต่อคุยมาลายในตั้งพวกกันดีสักเคยจงแต่สมุทรต่อตอนมาตอนกวาดใจกุมิดาเนาะก็ลองจะมองก็สมุทรกวนมุตุโนสมาหูเสียงวะลองจะมองก็
มดกวนฮาลางนกอนี่ฉากหอมนะนี่ตัวมันกูมีดาชนะประเดี๋ยวสมดกวนฮาลางอ่ะกวนฮาลางหอมเลยดูก็กูฮามายนกนะไอ้ที่เราทั้งหมดแพ้กูมีดาชนะประเดี๋ยวแรงกุ้งกวนมาโดนมาทำเสียงบุ๊กแรงสมดกูฮามายนกมันเนี่ยตัวนั้นนกดุยในตัวมันอ๋อเล็บปุ้ยแง่กับเล็บปุ้ยแง่กับคนก็คิดว่าต้องมาคิดคอมพิวเตอร์คิดไอ้ดีตัวดีพวกคอมพิวเตอร์ฮาจานเนี่ยก็ไม่ได้ตัวจะเล่นละทุ่ยดูบดอก็กูฮามายกูติไม่ประตอมก็กวนมือตูนมือเตอร์ตอนงึกก็มามอพอดกวนเนมอราวจกวนปรางเนมตอยกวนมอนเนมังจกวนปรางโนก็เลยคือเต็มเกดาญอดิดิกะดูก็ต้องมาตัวนอดิคนปอมาดิกะคอมพิวเตอร์นะต้องตัวอิงเลยก็ดิจะนอตกนาวนะดิจอนี่ปังดูก็ปังมาตัวเนี่ยหัวนะเลยในหัวปังดิกะนอก็ดิแพคอมพิวเตอร์นอก็ดิปอตัวคอมพิวเตอร์โมเฮงเออจะดิโคตรมาแพอุจากวะยางดิคนมาแผลต้นเลยโซ่ที่ปฏิการก็แผลหรือว่าประสงค์ตานถือว่าจะอาจารย์ที่ตานจะตานมานะไอ้คนมาแผลเลยโซ่ปากแผลทำงานมาโตนู้ตอนนี้คนไหนกูก็แผลจะโตนโตจะเอาแตงมั่วไอ้นี่ก็แผลจะโตนโตเลยปักเรามาคุยนู้ปัญญามาคุยโนดิคนก็แผลจะต้องเอาทันโนมานะไอ้ปักมาคุยนู้ตัวนี้ในบอกตู้ดิคนแผลตะซอมัดดิอาจารย์ก็แผลตะซอนอกแฝงอย่าเล่ปักมาคุยนู้ดูมันน้ำดิปะคุยปักคนแผลโตเดซ้อมมัดคนแผลก็แผลจะต้องอ้อมมั่วอีกก็จะอ้อมแตกคนก็มาโค้ยคนแผลก็ซ้อมัดมาโค้ยอจีจังสวักสัตหานะตัวฉาอุลาดาอ้อมอจีจังไล่เรียมไซนูก็ทำอะไรทีวีทีวีอะไรก็มาจะแม่จับงอจอนนะฮัดนูก็สะฮอดไปแล้วจีจังปุยตาก็ตั้งกลุ่มพมลอนดาอ้อม